މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ އޭދަފުށީ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވާނެ ގޮތަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އަޅުގަނޑު އިނގޭތޯ މިހާރުވެސް މިދިޔަ 15 އަހަރު ދުވަހުގެ ތެރޭގަވެސް އަޅުގަނޑު މިއަންނަނީ އޭދަފުށީ ރައްޔިތުންނާ ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ބައްދަލު ކުރަމުން. އެއީ ގޭތެރޭގަ ވިޔަސް، އަދި މަގުމަތިން ވިޔަސް، މިސްކިތް ކައިރިން ވިޔަސް، އެހެން ތަނަކުން ވިޔަސް އެމީހުންނާ އަޅުގަނޑާ މަޝްވަރާ ކުރެވޭ. އަޅުގަނޑުގެ ހުރިހާ ގެއެއްގެ ހުރިހާ ދޮރެއް ހުންނާނީ އޭދަފުށީ ރައްޔިތުންނަށްޓަކާ ހުޅުވިފަ. ކޮންމެ ވަގުތެއްގަވެސް އަޅުގަނޑާ އެކީގަ އޭދަފުށީ ރައްޔިތުންނާ މަޝްވަރާ ކުރެވޭނެ، ވާހަކަ ދެއްކޭނެ. އަޅުގަނޑާ ބައްދަލު ކުރަން އަންނަ އެއްވެސް މީހަކަށް އަޅުގަނޑާ ބައްދަލު ނުކޮށް ދިޔުމުގެ ފުރުސަތެއް ނޯންނާނެ. އެހެންމަ ވަރަށް ފަސޭހައިން ފެންނަ އޭދަފުށީ މީހުން ލޯބިވާ މީހެއް އަޅުގަނޑަކީ. އޭގެ ހެއްކެއް 15 އަހަރު ދުވަހު އަޅުގަނޑު މިތަނުގަ ހުރުމުގެ ނަތީޖާއަކީ. އެހެން ނޫންނަމަކަ މި މަގާމަކު އަދިވެސް އަޅުގަނޑެއް ނުހުންނާނެ. އެހެންވީމާ، އަޅުގަނޑަށް ކުރެވެން ހުރި އަދި އަމިއްލަ ފަރުދީ ގޮތުންނާ އަދި ސަރުކާރުގެ ތެރެއިންނާ ކުރެވެން ހުރި ހުރިހާ ކަމެއް މަޖިލީހުގަ ކުރުމަށްޓަކާ އެންމެ ފަސޭހައިން ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ